इच्छा से चलाएंगे। इल्यूमिनाटी जिसकी हमने एक भी बार बात की थी, जो असुर कुल है ना, हाँ, तो वो पावरफुल आत्मा को अपने कब्जे में पिशाच लेते योनि हैं, है ना, तो पावरफुल आत्मा को अपने कब्जे में कर इल्यूमिनेटी रही पर है। हमारा वीडियो, पिशाच योनि है तो हाँ हाँ पिशाच योनि वाले खून पीते हैं ना, ओके तो क्या बोलते हैं उसको, ये क्रिश्चियन में जो है इल्यूमिनाटी, इनका लीडर कौन होगा? वो पिशाच होता है ना, अच्छा पिशाच उनको, ये जो पिशाच वाली आत्माएं होती हैं तो ये कंट्रोल करके, ये पिशाचों को कंट्रोल करके, उसका बड़ा पिशाच होता है, बहुत ब्रह्मांड बड़ा, में उसका अपने ब्रह्मांड में हेड कहाँ रहता है? उसका कई हेड है, एक तो हेड नहीं है, एक पिशाच का हेड थोड़ा है, अच्छा, कई पिशाच है, बेहिशा ऐसे ऊपर अनंत है। ब्रह्मांडों में ऐसे अनंत पिशाच होंगे हर अनंत ब्रह्मांडों में अनंत भूत प्रेत मनुष्य हर कोई जगह है, गैलेक्सी में, हर गैलेक्सी हर में, यूनिवर्स में, हर यूनिवर्स में, पूरे मल्टीवर्स में, पूरे मल्टीवर्स में, यही और हाल हेड होता कौन है मल्टीवर्स का हेड? है। मल्टीवर्स का हेड अलग चीज होती है ना, मल्टीवर्स का नहीं, क्रिएटर ये भूत अलग प्रेतों का हेड, अलग लीडर अलग कौन होता है ना, होगा? ऊपर 100 किलोमीटर ऊपर बैठे ना बड़े बड़े भूत प्रेत, नहीं कह रहा पर 100 किलोमीटर तो एक वो, से बहुत रेंज बड़ा मार के क्षेत्र है। चलवाते हैं ना। देखो धरती पर जो भूत पिशाच होते हैं ना, वो धरती पर होते हैं, नीचे 7 पाताल लोक में होते हैं, नीचे 55 करोड़ नरक तक जाते, ऊपर नहीं जाते नहीं लोग, सब हाँ लोग से ऊपर पिशाच नहीं जा सकता, ठीक है, बहुत तपस्या करता है तो ब्रह्मापुरी तक, अच्छा ब्रह्मा की तपस्या करने वाला ब्रह्मापुरी तक जा सकता है। नहीं ठीक है, पर दूसरे ब्रह्मांड के भूत पिशाच फिर यहां नहीं आ पाएंगे ना, इसका मतलब तो वो ऊपर बहुत बन गए तो फिर। देखो एक बहुत बड़े भूत पिशाच था, क्या नाम था उसका भूल गया, भूत बहुत बड़ा पिशाच, 105 ब्रह्मांड का मालिक था, नरकासुर, नरकासुर तो यहाँ का था मगर वो नाम भूल गया, जो अच्छा गणेश की पूजा करता है ना, गणेश का आह्वान, अच्छा गणेश की रचना थी, वो भूत बन गया था वो ठीक है, फिर। फिर तो महाब्रह्मांड के अंदर ऐसे बड़े बड़े असुर बैठे हैं, कोई एक ब्रह्मांड में है ऐसा नहीं है, महाब्रह्मांड माना गैलेक्सी आकाश गंगाओं में बड़े बड़े असुर बैठे हैं, और इनके पास इतने बड़े भूत पिशाच कंट्रोल में होते हैं कि वो लोग पूरे यहां भी आते 105 ब्रह्मांड पे उसका राज चलता था। हैं? अच्छा, कितना, वो लोग भी यहां आते हैं? उसने 105 की माला यहाँ, ब्रह्मांडों की माला यहाँ डाली हुई थी गले में, कई ब्रह्मांडों में जा सकते हैं ना, 105 ब्रह्मांड का मालिक है तो क्या उसके प्लेन जाने की जरूरत होती है, सीधा हो गया उसको जाने के लिए, एक पल में दूसरे ब्रह्मांड तीसरे ब्रह्मांड एक पल में सोचो पहुंच गए, मगर वो नीचे से जाते हैं, ऊपर परम धाम से नहीं जाते लोग, अच्छा, भूत पिशाच तो जो ब्रह्मांड के फिर भी नीचे कई वाले, बार मगर सोचता हूं कि बीच में अगर जाना हो तो परमधाम तो आएगा ही हर ब्रह्मांड में। वो नीचे से घुसता है, अच्छा नीचे वाला जो हर ब्रह्मांड में नीचे वाले जहां भूत पिशाच रहते हैं ना, इसका ही मालिक होता है, ऊपर परम धाम से जा नहीं सकता, क्योंकि परम धाम जाए जाने के लिए उसकी पाताल लोक शक्ति, से रास्ता होगा, वहां पाताल लोक का रास्ता होता है, हर हर ब्रह्मांड ब्रह्मांड में पाताल लोक का पाताल रास्ता, लोक में रास्ता है, वहां से ये भूत पिशाच आते जाते हैं गैलेक्सियों में भी। गैलेक्सियों, पूरी एक गैलेक्सी दूसरी गैलेक्सी जाने वाले भी पिशाच है, अच्छा, आप क्या समझते हैं? पर ये मैं कहता हूँ 15-16 कला की आत्माएं भी भूत पिशाच जैसी बन के आत्माओं को खा जाती है ना, तो उसको क्या कहोगे? ये 15-16 कला की आत्माएं जो यूनिवर्स से आई है, तो गैलेक्सियों से होकर आई होगी ना, तो ऐसी गैलेक्सियों में भी आत्माएं घूमती हैं, जहां जहां गैलेक्सियों का महाकाल प्रलय होता है ना, जब ब्रह्मांडों का अर्ध प्रलय, प्रलय कल प्रलय महाकल प्रलय, फिर महाब्रह्मांडों का अनंत कोटि ब्रह्मांडों का महाशिव महाकाल बन के अनंत कोटि ब्रह्मांडों का महाकाल प्रलय करता है ना, फिर अपने रोम रोम में जब समाता है, तो ऐसी आत्माएं 15-16 कला वाली आत्माएं कमजोर आत्माओं को एब्सॉर्ब करके खा लेती हैं, तो उसको भी तो पिशाच कहेंगे ना, 15 कला वाला पिशाच, 16 कला वाला पिशाच, 5 कला वाला पिशाच, 6 कला वाला, हमारा ब्रह्मांड तो 1 कला का है, महाब्रह्मांड 10 कला का है, परम महाब्रह्मांड माना यूनिवर्स हमारा 16 कला का है, तो पूरे यूनिवर्स में घूमते ना ऐसी आत्मा, मगर वो क्या होता है, जैसे रात्रि का अंधेरा होता है तब उसकी ताकत होती है ना, सूर्य के उजाले में नहीं होते हैं, छिप जाते हैं ना, तो ऐसी तरह ब्रह्मांड का आधा पोर्शन स्वर्ग से नीचे वाला, ये स्वर्ग लोक तक अटैक कर सकते हैं, ऊपर के महालोक में नहीं जा सकते, अच्छा, कोई भी ब्रह्मांड। कोई भी जैसे 105 ब्रह्मांड का मालिक है, महाराक्षस हाँ है, महाराक्षस है, मगर वो स्वर्ग लोक तक उसका राज चलता है, कितना अच्छा, स्वर्ग लोक तक अटैक कर सकता है, इससे ऊपर महालोक जनलोक तपलोक सत्यलोक ब्रह्मापुरी विष्णुपुरी शिवपुरी परमधाम नहीं जा सकते लोग, उसके आधे ब्रह्मांड पे राज होता है, अंधेरा कायम रहो अंधेरा कायम रहो, तो अंधेरा कायम रखते हैं लोग, 105 ब्रह्मांडों में अंधेरा कायम रखने वाले ऐसे पिशाच होते हैं,
तो पूरी गैलेक्सियों पर भी कंट्रोल कर लेते, क्या समझते? पूरी गैलेक्सी में जब ऐसी 15-16 कला वाली आत्माएं घुसती है ना, तो ये परिवर्तन कैसे होने देंगे धरती पे, इतनी सारी नेगेटिव आत्मा? तो 15-16 कला वाली आत्मा है ना, जब ये बेहद की कला का पावर उतार होता है, ये तो सब मुक्त हो जाएंगे, चाहे यूनिवर्स भी नहीं रहेगा, ग्रेट यूनिवर्स भी नहीं रहेगा, सब खत्म, परम लाइट इतनी पावरफुल हो गए। तो मल्टीवर्स के मालिक ने पहले भी ये दो बार बनाए, मगर महाकाल अग्नि, काल अग्नि, महाकाल अग्नि, 100 कला की महाकाल अग्नि में जला कर भस्म कर दे। जब पहली बार पूरा वाइंड अप किया तब क्या किया उसने? उसने जब यही महाकाल अग्नि बनाई थी ना, अच्छा, जैसे जैसे गैलेक्सी का मालिक होता है महाशिव, महाशिव महाकाल बन के पूरी गैलेक्सी, 1 लाख प्रकाश वर्ष की गैलेक्सी है हमारी जैसे, तो 1 लाख प्रकाश वर्ष में जितने भी ब्रह्मांड है, अनंत आनंद ब्रह्मांड है, मैं तो पूरा मल्टीवर्स की बात। हाँ, मगर प्रोसेस तो समझो, जैसे महाशिव महाकाल बन के महाकाल अग्नि में पूरे अनंत कोटि ब्रह्मांडों को जलाकर भस्म करता है ना, ऐसी तरह ये 100 कला, चाहे 10 कला का ब्रह्मांड हो, चाहे 16 कला का यूनिवर्स वाला हो, ग्रेट यूनिवर्स, ग्रेट ग्रेट यूनिवर्स, यही प्रोसीजर है। तो मल्टीवर्स वाले ने भी महाकाल अग्नि पैदा की, 100 कला की, 100 कला की महाकाल अग्नि पैदा की, पूरे मल्टीवर्स को जलाया, सब खत्म कर दिया, और फिर अग्नि, महाकाल अग्नि जो मैं जलकर भस्म हो गया ना पूरा यूनिवर्स, ग्रेट यूनिवर्स, ग्रेट ग्रेट यूनिवर्स, सब मल्टीवर्स, तब उसने फिर अग्नि से परम अग्नि में, परम अग्नि से परम आकाश में, परम आकाश में परम महत्व और परम लाइट में कन्वर्ट करके अपना ओरिजिनल पावर में पावर को कर लिया। जैसे हम नहीं कहते ब्रह्मा महाकाल प्रलय में, कल प्रलय की पूरी हमारी महाकाल प्रलय की वीडियो है, पूरी देखो, उसमें समझ में आया परिवर्तन कैसे होता है। यही सर्जन विसर्जन ब्रह्मांड का प्रतिबल अनंत आनंद ब्रह्मांड बनते हैं बिगड़ते हैं, ऐसी तरह पूरे मल्टीवर्स ने जलाया था महाकाल अग्नि। मगर दूसरी बार अगर सारी आत्माएं अगर परम शांति के वाइब्रेशन फैलाए तो महाकाल अग्नि की जरूरत नहीं पड़ेगी, परम शांति के वाइब्रेशन से धीरे धीरे तत्व परिवर्तन होगा। और बेहद परम महाशांति, बेहद आत्मिक परिवार आत्मिक सोदरी सोदर को बाबूजी दशरथ भाई पटेल तेलुगु चैनल को स्वागत। मनमु निन्ना बापूजी 2024 2025 2026 भविष्यवाणी गुरी एलियंस मूर्तत्वाल आत्मल्नि चूस्तारा, वाळ्ळनि कंट्रोल चेयोच्चा, पारद्रोलोच्चा अने विषय गुरी कोंत तेलुसुकुन्नामु। बापूजी लाइव लो चेप्पिनटुवंटि वीडियोनी मनं पार्ट्स पार्ट्स का विंटू उन्नामु। चाला विषयालु बापूजी दीनिलो ई वीडियोलो चेप्पडं जरिगिंदि। మీరు ఇంకా పూర్తిగా తెలియాలి అంటే హిందీ వీడియో ఉన్నది, హిందీ తెలుగు కావాలి అనుకుంటే బా తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే బాపూజీ అప్లోడ్ చేసేటువంటి వీడియోలన్నీ కూడా మీ మొబైల్కి నోటిఫికేషన్లో వస్తాయి. లేదు అంటే ప్లేలిస్ట్లోకి వెళ్ళి చూసినట్లయితే మీకు అన్నీ కూడా ఓపెన్ అవుతూ ఉంటాయి. ఇంకా మనము ఈ యొక్క వీడియో 8వ పార్ట్ని విన్నాము, ఇది 9వ పార్ట్. ఇంకా దీనిలో అనంత్ భాయ్ అడుగుతూ ఉన్నారు బాపూజీని, దీనికి సంబంధించిన హిందీ వీడియో క్లిప్పింగ్ విన్న తర్వాత ఈ దానికి తెలుగు అనువాదం వినండి. ఇల్యూమినేటి అంటూ ఒకసారి మనం మాట్లాడుకున్నాం, ఇల్యూమినాటి, ఇది అసురీ కులం అని అన్నారు మీరు, పవర్ఫుల్ ఆత్మలు, మరి వారి యొక్క కబ్జాలో ఈ భూత ప్రేతాలు ఉంటాయా అని అనంతబాయి బాపూజీని అడుగుతూ ఉన్నారు. బాపూజీ చెప్తూ ఉన్నారు, ఇది పిశాచ యోని కదా, ఎలుమినాటి అని మన వీడియో ఉంది, పిశాచి యోనిలో వారు పూర్తిగా రక్తాన్ని తాగేస్తారు, అంటే ఎవరిలో అయినా ప్రవేశించారనుకోండి ఆ వ్యక్తి యొక్క రక్తాన్ని తాగేస్తారు. ఇంకేం చెప్పాలి, క్రిస్టియన్లో ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా ఈ విధంగానే ఇల్యూమినాటి అనే చెప్పవచ్చు. మరి లీడర్ ఎవరై ఉంటారు అని అంటే బాపూజీ అంటున్నారు, ఈ పిశాచి యోనిలు ఎవరైతే ఉన్నారో ఆ ఆత్మలు కంట్రోల్లో ఉంటూ ఉంటారు. పిశాచి యోని కంట్రోలు ఎవరైతే చేస్తూ ఉంటారో మరి చాలా గొప్పవాళ్ళుగా అనుకుంటూ ఉంటారు. కానీ ఈ బ్రహ్మాండంలో
వీరి యొక్క హెడ్ ఎక్కడ ఉంటారు అని అడుగుతున్నారు అనంత భాయ్. దీనికి వీళ్ళకు చాలామంది హెడ్స్ ఉంటారు, ఒక్కరైతే కాదు, కొద్దిమంది కలిసి ఈ యొక్క పిశాచి యోనిని కంట్రోల్ చేస్తూ ఉంటారు, పైనే ఉంటారు అంటున్నారు బాబూజీ. అనంత కోటి బ్రహ్మాండాల్లో అనంత పిశాచాలు ఉన్నట్టే కదా, తప్పకుండా ఉంటారు అంటున్నారు బాబూజీ. అనంత బ్రహ్మాండాలు, అనంత భూత ప్రేత మనుషులు ప్రతి ఒక్క చోట ఉన్నారు. అనంత వెంటన్నారు ప్రతి గెలాక్సీలోనూ, ప్రతి గెలాక్సీలోనూ ఉంటారు. ప్రతి యూనివర్స్లో ఉన్నారా బాపూజీ అంటే, ప్రతి యూనివర్స్లోనూ ఉన్నారు, పూర్తి మల్టీవర్స్లో కూడా ఉన్నారా బాపూజీ అని అడిగితే, పూర్తి మల్టీవర్స్లో కూడా అన్ని చోట్ల ఉన్నారు, మల్టీవర్స్లో కూడా హెడ్ ఎవరై ఉంటారు అని అడుగుతున్నారు అన్నయ్య. మల్టీవర్స్లో హెడ్ వేరుగా ఉంటూ ఉంటారు, అది మల్టీవర్స్ యొక్క క్రియేటర్ ఉన్నారు కదా, మరియు హెడ్ వాళ్ళ కింద ఉంటూ ఉంటారు. అనంత భయ అంటున్నారు భూత ప్రేతాలకు కూడా హెడ్ ఉంటారా అని. వేరువేరుగా ఉంటారు, 100 కిలోమీటర్ల పైన కూర్చున్నారు వీళ్ళంతా, పెద్ద పెద్ద భూత ప్రేతాలు అని అంటానికి కూడా వీల్లేదు. 100 కిలోమీటర్ల అయితే ఒకటే అడ్డా ఉంది వాళ్ళకి బాపూజీ చెప్తున్నారు. ఇంకా రేసెస్ వేసి కింద ఉన్న వాళ్ళ చేత ఆ 100 కిలోమీటర్ల పైన ఉన్న వాళ్ళు చేయిస్తూ ఉంటూ ఉంటారు. ఈ భూమి మీద ఇంకా కింద 7 పాతాళలోకంలో ఉన్నవాళ్ళు, వాళ్ళని వాళ్ళ చేత 55 కోట్ల నరక లోకాలే వరకు కూడా వీళ్ళ యొక్క పవరు రేసెస్ వేసి వాళ్ళ చేత చేయిస్తూ ఉంటారు. పైకి వీళ్ళు రాలేదు, ఇంకా వాళ్ళు అక్కడ ఉంటారు. స్వర్గలోకానికి పైన పిశాచాలన్నీ వెళ్ళలేవు అని వాళ్ళు చాలా తపస్సు చేయాలి. బ్రహ్మపురి వరకు కూడా మరి వెళ్తూ ఉంటారు అంటే బ్రహ్మపురి అనుకుంటారు, బ్రహ్మ గురించి తపస్సు చేసేవాళ్ళు బ్రహ్మపురి వరకు వెళుతూ ఉంటారు. లేకపోతే వేరే బ్రహ్మాండం నుండి వచ్చినటువంటి భూతాలు పిశాచాలు ఇక్కడ నుండి ఎక్కడికి వెళ్ళలేవు, ఇక్కడికి కూడా రాలేవు అంటూ ఉన్నారు బాపూజీ. అడు రాలేవా బాపూజీ అని అడుగుతూ ఉంటే, ఒక చాలా పెద్ద భూతం ఉంది, పిశాచము ఉంది, దాని పేరుంది ఏంటంటే భండాసురుడు. విఘ్నేశ్వరుడు యొక్క పూజ చేస్తూ ఉండేవాడు నరకాసురుడా అంటే, కాదు నరకాసురుడు అయితే ఇక్కడి వాడే, కానీ మరి గణేశుడు పూజ చేసేటువంటి భండాసురుడు, గణేశుణ్ణి ఆహ్వానించి గణేశుని యొక్క రచనగా ఉండేవాడు భండాసురుడు. భూతంలాగా అయిపోయి మహాబ్రహ్మాండం లోపల పెద్ద పెద్ద ఈ విధంగా వెళ్ళి అసురులు కూర్చున్నారు. ఒక బ్రహ్మాండమే అని కూడా కాదు, మహాబ్రహ్మాండం అంటే గెలాక్సీ, గెలాక్సీ అనగా ఆకాశ గంగలు, పెద్ద పెద్ద ఆసురులు కూర్చున్నారు. మరి ఎన్ని భూత పిశాచాలను వాళ్ళు కంట్రోల్ చేస్తున్నారో కదా, పూర్తిగా 105 బ్రహ్మాండాల పైన వీరి యొక్క రాజ్యం నడుస్తూ ఉంది. 105 మాల ఇక్కడ ఉన్నది, బ్రహ్మాండం యొక్క మాల అక్కడ వాళ్ళ పవర్ వేస్తూ ఉన్నారు. మరి బ్రహ్మాండాలకు కూడా వెళ్ళగలుగుతూ ఉంటారు. 105 బ్రహ్మాండాల మాలిక్ అంటే తక్కువ, వాళ్ళ ప్లాను తెలుసుకోవటానికి తప్పకుండా మరి జరుగుతూ ఉంటుంది అంటున్నారు బాపూజీ. 1 సెకండ్లో 1 బ్రహ్మాండం నుండి ఇంకో బ్రహ్మాండానికి, 2వ బ్రహ్మాండం 3వ బ్రహ్మాండానికి వెళ్ళిపోతారు. 1 సెకండ్లో ఆలోచించారు చేరుకున్నట్లుగా అంత స్పీడ్గా ఉంటూ ఉంటారు. అట్లాగే కింద కూడా వెళుతూ ఉంటూ ఉంటారు. పరంధామానికి అయితే వీళ్ళు వెళ్ళలేరు, అంటే మహాబ్రహ్మాండం యొక్క మహాపరంధామానికి వెళ్ళలేరు. భూత పిశాచాలకు పైన ఈ బ్రహ్మాండాలు, క్రింద ఉంటూ ఉంటాయి అంటున్నారు బాపూజీ. నేను ఆలోచిస్తున్నాను, ఈ మధ్యలో ఒకవేళ వెళ్ళాలి అనుకుంటే పరంధామం అయితే వెళ్ళగలుగుతారు కదా, ప్రతి బ్రహ్మాండంలో పరంధామం ఉంది కదా అని అంటూ ఉన్నారు, అడుగుతున్నారు. అంటే క్రింద జ్వరపడతారు, ప్రతి బ్రహ్మాండము క్రింద కొంత ప్లేస్ ఉంటుంది భూత ప్రేత పిశాచాలు ఉండటానికి, ఉంటాయాడా మరి మాలిక్గా ఉంటారు కదా బ్రహ్మాండానికి, పరంధామం దాటి వాళ్ళు వెళ్ళలేరు, అందుకని పరంధామానికి వెళ్ళటం కోసం వాళ్ళు రెడీగా ఉంటారు కానీ వెళ్ళలేరు. నిరాకారి వాళ్ళు, కర్మాతీత భావాతీత గుణాతీత పరం లైట్ ప్రకాశంతో ఉండాలి కదా, పరంధామానికి వెళ్ళాలి అంటే అందుకని అక్కడికి వెళ్ళలేరు అంటున్నారు బాపూజీ. పాతాళ లోకం నుండి దారి ఏమన్నా ఉంటుందా అంటూ ఉన్నారు. పాతాళ లోకంలో మార్గం అయితే ఉంటుంది, ప్రతి బ్రహ్మాండంలో పాతాళ లోకంలో దారి ఉంటుంది,
అక్కడ నుండి ఈ భూతము పిశాచము వస్తూ వెళ్తూ ఉంటాయి అంటూ ఉన్నారు. అనంత బాయ్ అడుగుతున్నారు, గెలాక్సీలో కూడానా బాపూజీ అంటూ ఉంటే, పూర్తి గెలాక్సీ రెండవ గెలాక్సీలోకి వెళ్ళటానికి దారి ఉంటూ ఉంటుంది. పిశాచాలు అని అంటాం కదా, 16-15 కళల ఆత్మలు కూడా భూతాలైన వాళ్ళు ఉన్నారు. పిశాచాలుగా కూడా అయ్యి ఆత్మల్ని తినేస్తూ ఉన్నాయి. వాళ్ళకి పవర్ కావాలి. 15-16 కళల ఆత్మలు యూనివర్స్ నుండి వచ్చిన వారు గెలాక్సీ నుండి వెళుతూ వస్తూ వచ్చారు. ఈ గెలాక్సీలో కూడా ఆత్మలు జ్వరబడుతూ ఉన్నాయి. ఎక్కడెక్కడైతే గెలాక్సీలో మహాకాల ప్రళయం జరుగుతుందో, అనేక జరుగుతుంటాయో, ఎప్పుడైతే బ్రహ్మాండంలో అర్ధ ప్రళయం, ప్రళయం, కల్ప ప్రళయం, మహాకల్ప ప్రళయం జరుగుతూ ఉందో, మహాబ్రహ్మాండంలో అనంతకోటి బ్రహ్మాండంలో మహాశివుడు మహాకాలుడుగా అయ్యి అనంతకోటి బ్రహ్మాండంలో మహాకాల ప్రళయం జరుగుతూ ఉంది. మరల తమ రోమల్లో కూడా ఈ పూర్తిగా నిండిపోతూ ఉంటారు. ఇలాంటి ఆత్మలు 15-16 కళల పవర్ ఉన్నటువంటి ఆత్మలు బలహీనంగా అయిపోయారు. ఇంకా అబ్జర్వ్ చేసి తినేస్తూ ఉంటూ ఉంటారు తక్కువ పవర్ ఉన్న వాళ్ళని. ఈ వీళ్ళని ఇంకా వారు కూడా పిశాచాలే అనాలి. 15 కళల వాళ్ళు పిశాచి, 16 కళల పిశాచాలు, 5 కళల పిశాచాలు, 6 కళలు, 10 కళల పిశాచాలు ఉంటాయి. మన బ్రహ్మాండంలో ఒక కళ ఉన్న పిశాచాలు అయితే మహాబ్రహ్మాండంలో 10 కళల పవర్ ఉన్న పిశాచాలు, ఇలాగా మహాపరం మహాబ్రహ్మాండ యూనివర్స్లో 16 కళలు ఉన్నటువంటి పిశాచాలు. మరి వాళ్ళ దగ్గర కళల పవర్ ఉంది కానీ నెగిటివ్ సంకల్పాలు ఉంటాయి. యూనివర్స్లో తిరుగుతూ ఉంటూ ఉంటారు ఇలాంటి ఆత్మలు. మరి ఏ విధంగా వాళ్ళకి శక్తి కావాలి అంటే సూర్యుడు యొక్క ఉజాల నుండి వాళ్ళు తీసుకోలేరు. వెలుతురులో వాళ్ళు దాక్కుంటారు. చీకటి పట్టడంతో బ్రహ్మాండంలో సగం పోర్షను వీళ్ళదే ఉన్నది. కింద కూడా అలా స్వర్గం కింద కూడా వరకు ఉన్నారు వీళ్ళు. స్వర్గలోకం వరకు అటాక్ కూడా చేస్తూ ఉంటారు. పైన మహర్లోకం అయితే వెళ్ళలేరు. అక్కడ తపస్వి ఆత్మలు, యోగులు, ఋషులు ఆత్మలు ఉన్నారు అక్కడ మహర్లోకంలో అంటున్నారు బాపూజీ. కొందరు బ్రహ్మాండంలో ఉన్నారా బాపూజీ ఎవరన్నా అంటే, ఎందుకు లేరు, 105 బ్రహ్మాండాలకు మాలిక్ మహారాక్షసుడు, స్వర్గలోకం వరకు ఆయన రాజ్యం నడుస్తూ ఉంది. స్వర్గలోకం వరకు అటాక్ చేస్తూ ఉంటాడు. మహర్లోకం, జనలోకం, తపలోకం, సత్యలోకం, బ్రహ్మపురి, విష్ణుపురి, శివపురి, పరంధామానికి మాత్రం వెళ్ళలేరు వాళ్ళు. ఎందుకంటే సగం బ్రహ్మాండం వాళ్ళ రాజ్యమే ఉంది. అంధకారము అంధేరా కాయం రహేగా అని ఏదైతే అంటూ ఉంటారో రాక్షసులు, అంధకారంలోనే వాళ్ళు స్థిరంగా అంధకారమే ఉండాలని ప్రయత్నం చేస్తూ ఉంటారు. 105 బ్రహ్మాండంలో అంధేరా కాయం రహేగా అంటూ పిశాచాలు తిరుగుతూ ఉన్నాయి. పూర్తి గెలాక్సీల్లో కూడా కంట్రోల్ చేస్తూ ఉన్నారు. పూర్తి గెలాక్సీల్లో ఎప్పుడైతే 15-16 కళల ఆత్మలు ఉన్నారో వాళ్ళు జ్వరబడుతూ ఉంటారు అంటున్నారు బాపూజీ. బాపూజీ, పరివర్తన ఎలా జరుగుతూ ఉంది భూమి పైన? నెగిటివ్ ఆత్మలు ఇంతమంది ఉన్నప్పుడు ఎలా జరుగుతుంది అని అడుగుతున్నారు. ఇక్కడైతే 15-16 కళల ఆత్మలు ఉన్నారు కదా, బేహద్ కళ పవరుని కిందకు దించుతూ ఉన్నారు. అందరూ ముక్తి అయిపోతారు. భలే ఎన్ని కళల పిశాచాలైనా ఆత్మలైనా కూడా పూర్తిగా వాళ్ళు ముక్తి అవ్వాల్సిందే. యూనివర్స్లోకి కూడా వెళ్ళలేరు, గ్రేట్ యూనివర్స్లో కూడా ఉండలేరు. అంత కథమైపోతారు. ఆ పరం లైట్ అంత పవరు అనేది బేహద్ కళల నుండి వస్తుంది కదా అంటూ ఉన్నారు బాపూజీ. బేహద్ పిల్లలు చేయాల్సిన పని ఇది. బేహద్ కళల పవర్ని కిందకు దించేటువంటి సంకల్పం చేయండి అంటూ ఉన్నారు బాపూజీ. అనంతభాయ్ అడుగుతూ ఉన్నారు, మరి మల్టీవర్స్ మాలిక్ ఫస్ట్ కూడా 2 వైండప్ చేశాడు కదా, కథం చేశాడు కదా, మరి మహాకాలాగ్ని, కాలాగ్ని, మహాకాలాగ్ని, పరం మహాకాలాగ్ని, 100 కళల కాలాగ్నిలో కూడా భస్మం కాలేదా వీళ్ళు అని అంటూ ఉన్నారు. అయినా కూడా మళ్ళీ 3వ తయారయ్యి 100 కళల బ్రహ్మాండం ఎన్ని సంవత్సరాలు అయ్యి ఉండ, ఎన్ని కోట్ల మిలియన్ల మిలియన్ల సంవత్సరాలు అయి ఉండొచ్చు. ఈ లెక్కతో ఈ భూమి మీద ఈ బ్రహ్మాండంలో మరి 50 బ్రహ్మకు పూర్తయింది, అర్ధ పరార్థం అయిపోయింది కదా. ఫస్ట్ పరార్థంలో ఆత్మలు కూడా భూత ప్రేతాలుగా ఉండి ఉండవచ్చు అంటున్నారు బాపూజీ. ఇంకా అనంతభాయ్ అడుగుతున్నారు బాపూజీ, ఫస్ట్సారి వైండప్ అయిపోయినప్పుడు అప్పుడు ఏం చేశారు అని అంటున్నారు.
इदे एपड़ैते महाकाल अग्नि तैयार अवुतुंदो गैलाक्सी मालिक एवरैते महाशिवुडु उन्नाडु आयन पूर्ति गैलाक्सीनी लक्षल प्रकाश संवत्सराल गैलाक्सीनी पूर्तिगा दग्धं चेशारु ఒక లక్ష ప్రకాశ సంవత్సరాలైతే ఉందో బ్రహ్మాండము అనంత అనంత బ్రహ్మాండాలు కథమైపోయినాయి అంటున్నారు. పూర్తిగా మరి మల్టీవర్స్ యొక్క విషయం మరి నేను అడుగుతుంది మల్టీవర్స్ యొక్క విషయం అని అంటున్నారు బాపూజీ. హా నేను చెప్పేది అదే, ఏదైతే మల్టీవర్స్ ఉన్నదో దాని గురించి ఇక చెప్దాము. పరివర్తన యొక్క విషయం కాదు ఇక్కడ అంటున్నారు. ఇది మరి 100 కళలు 1000 కళలు ఉన్నాయి అంటే వాళ్ళు అర్థం చేసుకోవాలి కదా, మరి ఎట్లా పరివర్తన అవుతుంది మల్టీవర్స్ అని అడుగుతూ ఉన్నారు. దీనికి ప్రాసెస్ను ముందు అర్థం చేసుకో. మహాశివుడు మహాకాలుడుగై మహాకాలాగ్నితోటి పూర్తి అనంత కోటి బ్రహ్మాండాలను భస్మం చేస్తారు. ఇదే విధంగా 10 కళల మహాబ్రహ్మాండము, 16 కళల యూనివర్స్ ఆత్మలు, గ్రేట్ యూనివర్స్ వాళ్ళు, గ్రేట్ గ్రేట్ యూనివర్స్ యొక్క వారు కూడా ఇదే ప్రొసీజరు. మల్టీవర్స్ వాళ్ళు మహాకాలాగ్నిని పుట్టించి 100 కళల మహాకాలాగ్ని తోటి పూర్తి మల్టీవర్స్ మొత్తం దగ్ధమవుతుంది, అంత కథమైపోతారు. మహాకాలాగ్నిని దగ్ధమై భస్మమైపోతే పూర్తిగా యూనివర్స్, గ్రేట్ యూనివర్స్, గ్రేట్ గ్రేట్ యూనివర్స్ మొత్తం కూడా మెల్ట్ అయిపోతూ ఉంటుంది. ఈ కాలాగ్ని పరమ కాలాగ్ని తో పరమ ఆకాశము, పరమ ఆకాశంలో పరం ఈ యొక్క పరివర్తన అనేది ఎప్పుడైతే అగ్ని అంటే పరమ అగ్నిలోకి పరమ ఆకాశంలో, పరమ ఆకాశంలో పరమ వాయుతత్వం పరమ లైట్లోకి కన్వర్ట్ అయిపోతూ ఉంటుంది. అంటే వాయుతత్వం పరమ ఆకాశంలో కన్వర్ట్ అవుతే పరమ ఆకాశం పరమ అగ్నిలో కన్వర్ట్ అవుతుంది. పరమ అగ్ని పరమ తత్వం తర్వాత పరమ లైట్లోకి కన్వర్ట్ అయిపోతుంది. తన యొక్క ఒరిజినల్ పవర్లో ఒరిజినల్ అయిపోతూ ఉంటారు. ఏ విధంగా మనం చెప్తూ ఉన్నాం కదా మహాకాల ప్రళయం అనేటువంటి వీడియోని పూర్తిగా చూడండి, మీకు అర్థమైపోతుంది పరివర్తన ఎలా అవుతుంది అని. ఈ సర్జన విసర్జన బ్రహ్మాండాది, గెలాక్సీలది, మరి మల్టీవర్స్ది, యూనివర్స్ది కూడా జరుగుతూ ఉంటుంది. ప్రతి సెకండు అనంత అనంత బ్రహ్మాండాలు తయారవుతూ ఉంటాయి, విలీనమవుతూ ఉంటాయి. మరి ఈ విధంగా మల్టీవర్స్ కూడా దగ్ధమవుతుంది మహాకాలాగ్నితోటి, గెలాక్సీలు పూర్తిగా ఆత్మలందరూ కూడా పరమశాంతి వైబ్రేషన్ను వ్యాపింపజేస్తే మహాకాలాగ్ని తప్పకుండా రగులుకోదు. పరమశాంతి వైబ్రేషన్ తోటి పరమ తత్వాలు పరివర్తన అయిపోతాయి. పరమ తత్వాలుగా పరివర్తన అయిపోతాయి, పరం లైట్లో పరివర్తన అవుతుంది, పాజిటివ్గా కనిపిస్తూ ఉంది, సుఖదాయిగా పరివర్తన ఉంది. జ్ఞానం ఉంటుంది కదా అందరి బుద్ధిలో. ప్రపంచంలో ఏ జ్ఞానమో ఇలా చెప్పలేదు. ప్రపంచం దగ్గరికి ఒకే ప్రొసీజర్ ఉంటుంది అంటున్నారు బాపూజీ. అచ్చా నెక్స్ట్ బాపూజీని పరివర్తన ఎలా జరుగుతుంది ఏంటి అనే విషయం అడుగుతున్నారు. మన నెక్స్ట్ ఆడియోలో బాపూజీ వీడియోలో చెప్తారో విందాము. నమస్తే. పరమశివ.